갑자기 살이 찐 경우, 우리가 비만으로 인해서 목에 지방이 꼈다. 여러분 안녕! 미녀 한의사 민예은입니다. 내 눈! 우리가 저번 편에서는 병리적인 코골이와 수면 무호흡 증상들에 대해서 자세히 알아봤는데요. 그렇다면 이번 편에서는 이 코골이와 수면 무호흡이 왜 일어나는가, 그리고 이것을 어떻게 치료하는가에 대해서 자세히 알아보겠습니다. 왜 코골이와 수면 무호흡 일어날까요? 결론은 코의 숨길이 막혀서입니다. 우리가 비강에서 인후부까지 또 폐까지 이어지는 이 호흡의 통로, 이 호흡의 통로 어느 부분이 막혔다라는 뜻이거든요. 우리가 풀필이 불어본 적 있으세요? 어떤 소리가 나게 하려면 좁은 공간에 강한 바람이 쐴 때 우리가 소리가 나타나게 되죠. 마찬가지입니다. 풀필이 부는 것처럼 코부터 시작한 이 호흡의 통로에 어떤 구간이 막히게 되면 그 부분이 떨리는 증상이 나타나는 것이 코골이와 수면 무호흡인데요. 그렇다면 이 숨길이 왜 막히냐? 가장 많은 이유는 첫 번째로는 비강, 우리가 코 안에 있는 부분, 혹시 코가 막혀서 비염과 축농증 때문에 축농증을 몇 년 앓다가 코골이가 최근에 심해진 분들, 딱 여기에 해당하게 됩니다. 비염과 축농증 때문에 코의 숨길에 막혀 있거나 상비도, 중비도, 하비도가 막혀 있는 경우, 또 이것으로 인해서 부비동에 이런 공간이 확보되지 않은 경우에는 코골이가 생기고 또 더 심해지게 됩니다. 그래서 비염과 축농증, 여러 가지 이런 비코 질환으로 인해서 코의 숨길이 막힌 경우, 그 경우에는 우리가 코의 숨길이 막히니까 바로 구강호흡 하게 되겠죠. 구강호흡 하게 되는 경우가 바로 코골이와 수면 무호흡을 유발하게 되는 가장 첫 번째 원인이 됩니다. 두 번째는 우리 요즘 현대인들 맨날 스마트폰 보느라고 경추가 틀어져 있는 경우가 정말 많은데요. 결국 얼굴도 구조적으로 우리가 접근을 할 때 두개골, 얼굴뼈와 턱관절, 경추의 이런 구조적인 밸런스가 깨진 경우에도 코골이와 수면 무호흡이 나타나게 됩니다. 세 번째는 갑자기 살이 찐 경우, 우리가 비만으로 인해서 목에 지방이 꼈다라고 표현하기도 하는데, 지방 조직이 이렇게 축적되게 되면서 편도나 혀 뒤쪽 공간이라든지 혀 공간이라든지 이런 공간들이 비대해진 경우에 코골이와 수면 무호흡을 유발할 수 있습니다. 그럼 코골이와 수면 무호흡 어떻게 치료할까요? 코골이와 수면 무호흡 치료는 크게 두 가지로 나눌 수 있는데, 첫 번째는 수술 치료, 그리고 비수술 치료, 이렇게 두 가지로 나눠볼 수 있습니다. 보통 이비인후과를 가면 수면 다원 검사를 통해서 양압기 착용을 권유받거나 또는 수술을 권유받게 되는 경우가 많은데, 저는 수술을 고려하시기 전에 반드시 비수술 치료 먼저 받아보라고 권하고 싶습니다. 목젖이나 혀뿌리 등 거기 기도를 막히게 하는 그 원인들의 조직들을 제거하는 시술은 그 자체도 몸에 상당한 부담이 될 뿐만 아니라 수술하고 회복하는 과정이 상당히 고통스럽거든요. 그 정도의 수술의 불편함을 감수하고 반드시 그 수술이 필요한 경우는 사실은 정말 드뭅니다. 그럼 수술하지 않고 어떻게 코골이와 수면 무호흡 치료할 수 있을까요? 우리가 원인과 치료는 늘 결부되어 있죠. 첫 번째는 비염과 축농증을 해결해서 코의 숨길을 넓히는 치료를 통해서 구강 호흡을 하지 않도록 만들어주는 것입니다. 실제로 코의 숨길이 조금만 좁아져 있는 경우에는 테이프만 붙이는 것만으로도 코골이와 수면 무호흡 증상이 줄어드는 것들을 경험하실 수가 있고요. 만약에 그 정도로 낫지 않는다고 하면 실제로 코의 숨길을 넓혀줄 수 있는 치료, 또 비염과 축농증을 해결할 수 있는 치료를 통해서 증상을 완화시키고 치료를 할 수가 있습니다. 두 번째는 경추가 틀어져 있고 턱관절과 두개골, 이 밸런스에 문제가 있다면 추나 치료와 교정 치료를 통해서 고칠 수 있습니다. 세 번째는 비만 때문이라면 살을 빼주고 조직이 늘어지고 점막의 탄력성이 너무나 부족한 경우라면 이를 보완하고 치료해 줄 수 있는 한약 치료를 통해서 고칠 수 있습니다.
그렇다면 한의원에 오지 않고 집에서는 어떻게 관리할 수 있을까요? 첫째는 구강 호흡을 막아줄 수 있도록 입술 테이프를 밤에 잘 때 붙이시는 것입니다. 그리고 식이요법으로 체중을 조절하고 특히 점막의 부조를 유발하는 음주를 피해 주시는 것이 중요하겠습니다. 오늘은 코골이와 수면 무호흡의 한의학적 치료 방법, 비수술 치료 방법에 대해서 알아봤는데요. 다음 편은 인생 참 피곤하시죠? 한의사가 내 몸을 챙기는 방법 준비해 볼게요. 다음 편에서 만나요. 안녕!